চার দফা দাবিতে দ্বিতীয় দিনেও কর্মবিরতি ঠিকাভিত্তিক কর্মচারীদের হাইলাকান্তিতে পঞ্চায়েত ও গ্রাম উন্নয়ন বিভাগের ঠিকাভিত্তিক কর্মচারীদের চার দফা দাবিকে কেন্দ্র করে দ্বিতীয় দিনেও কর্মবিরতি ও অবস্থান ধর্মঘট জারি রয়েছে গত এগারোই নভেম্বর থেকে শুরু হওয়া এই আন্দোলনে কর্মীরা সমকাজে সমবেতন চাকরি সময় সীমা ষাট বছর পর্যন্ত বৃদ্ধি প্রতি বছর দশ শতাংশ হারে বেতন বৃদ্ধি সহ চার দফা দাবি তুলে ধরেছেন আন্দোলনকারীরা জেলা পরিষদ কার্যালয়ের সামনে বিক্ষোভ কর্মসূচি পালন করেন তাদের সতর্ক বার্তা দাবি মানা না হলে গুয়াহাটির মুখ্য কার্যালয়ে ঘেরাও করা হবে কর্মচারীরা আশা প্রকাশ করেছেন মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা দ্রুত হস্তক্ষেপ করে তাদের সমস্যার সমাধান করবেন What? <laughs> आज हम लोग का आठ नंबर दिन है और हम लोग आज भी अपना एजुटेशन शो कर रहे हैं क्योंकि हमारी मांगे अभी तक पूरी नहीं हुई हैं हमारे कुछ डिमांड्स थे जो हम हमेशा से हमने ने एक ही डिमांड रखा है आज भी वही रख रहे हैं हमारा पहला डिमांड था कि साठ साल तक की हमारी जॉब गारंटी हो दूसरा था कि हम इक्वल वर्क इक्वल पे जो हम काम करते हैं इक्वली काम करते हैं तो हमें इक्वल पे भी करना पड़ेगा तीसरा हमारे टेन परसेंट इक्रीमेंट हर साल होनी चाहिए हमें हर साल स्ट्रगल करना पड़ता है हम ये नहीं चाहते कि हर बार स्ट्रगल करना पड़े हमें हर साल ही टेन परसेंट इकमेंट देना पड़ेगा और इसके साथ हमारे एच आर पॉलिसी प्लस आरोपी मिलना चाहिए कितना दिन रहेगा ये देखिए अभी तो आज हम लोग आपका जिला परिषद में कर रहे हैं अठारह उन्नीस दो दिन का है इसके बाद अगर नहीं मानते हैं सर तो हम आ, हम आगे भी करते रहेंगे कंटिन्यू चलेगा ये और ये स्टेट लेवल तक हम कंटिन्यू करेंगे उसके बाद स्टेट के कमीशन की तरफ से जो भी हमें मिलेगा डिसीजन आपको 200 ये आपका ग्यारह तारीख से शुरू ही है और अभी भी चल रहा है कंटिन्यू करते रहेंगे उन्नीस तारीख तक हम लोग का जिला परिषद में है और उसके बाद स्टेट अगर नहीं मानते तो स्टेट लेवल पे होगा और देखिए हम तो अपना ऑलरेडी हम लोगों ने अपना सारे डिमांड्स बता दिए हमारा जो भी प्रॉब्लम हमने शेयर किया है अब अनुरोध है हमारे सीएम साहब से कि वो हमारी तरफ थोड़ा देखें हमारे तकलीफों को समझे इतने कम वेतन में हम कैसे काम करें उनका आज तक मेरे ख्याल से कोई भी ऐसा टारगेट जो हम लोगों ने पूरा नहीं किया हो कोई भी ऐसा काम नहीं जो हमने मना किया हो तो जब हम मना नहीं करें तो आप आज हमारा भी जो डिमांड है वो मना नहीं करना चाहिए हम यही उम्मीद करते हैं अपने सी साहब से हमें स्ट्राइक कर स्टाफ हाँ क्या डिमांड आ डिंडी फुलफिल नोर कारण स्ट्राइक कंटिन्यू कर स्ट्राइक हमारे আমাৰ ডিমাণ্ডখিনি আছিলে চাৰিটা ডিমাণ্ড আছিলে চাৰিটা ডিমাণ্ড হৈছে ফাৰ্ষ্ট হৈছে আমাৰ ছিক্সটি ইয়াৰ্ছ জব চিকিউৰিটি লাগে ছেকেণ্ডলি হৈছে আমাৰ ইকুৱেল পে' ফৰ ইকুৱেল ৱৰ্ক আমি যেনেকুৱা কাম কৰিছোঁ এইটোৰ এগেইনষ্ট আমাক পে'মেণ্টটো এনেকৈ দিব লাগে থাৰ্ড হৈছে আমাৰ এভৰি ইয়েৰ ষ্ট্ৰাগল কৰিব লাগে আকৌ এইটো নোহোৱাকৈ আমাৰ এভৰি ইয়াৰেই টেন পাৰ্চেণ্ট ইনক্ৰিমেণ্টটো লাগে আমাৰ এইচ আৰ পলিচিটো আমাৰ পি এন আৰ ডি কনট্ৰেকচুৱেল ষ্টাফৰ ইমপ্লিমেণ্ট কৰিব লাগে আৰ পিৰ আণ্ডাৰত দিব লাগে এতিয়া নাইনটিন জিলা পৰিষদত হ'ব আমাৰ ষ্ট্ৰাইক আৰু যদি এতিয়ালৈকে গভমেণ্টেচন নিদিয়ে তেনেহ'লে আমি অল ডিষ্ট্ৰিক্টৰ পৰা আহিব একজুট হৈ কিনে কমিশ্যনাৰ অফিচত আমি ষ্ট্ৰাইক কণ্টিনিউ কৰিম অঁ অঁ নৱেম্বৰৰ পৰা ষ্ট্ৰাইক ষ্টাৰ্ট হৈছে কাম একো হোৱা নাই আমি কাম কৰা নাই

ইমান নতুন নতুন ডেভেলপমেণ্টৰ কাম কৰিছে টাৰ্গেটখিনিও আমি আমিও সিহঁত তেখেতৰ এই টাৰ্গেটখিনি কমপ্লিট কৰিব ছাপৰ্ট কৰি আছোঁ বিকজ আমি ফিল্ডত কাম কৰোঁ সেইকাৰণে তেখেতৰ যি যি নতুন নতুন স্কীমখিনি দিয়ে সেইবোৰ কাম আগবাঢ়ি গৈ আছে আমি ৰিকুৱেষ্ট কৰোঁ মই আই হামলি ৰিকুৱেষ্ট অনাৰেবল চি এম ছাৰ কি আমাৰ যিখিনি ডিমাণ্ড আছে এইবিলাক অকণ চাওক বিকজ আমি বহুত কষ্টৰে বহুত কম চেলেৰি কাম কৰি আছোঁ মই জানো মানে আমি সবেই জানো হি ইজ ভেৰি মাছ কাইণ্ড আৰু বহুত কাম কৰি আছে দুখীয়া মানুহৰ কথা শুনে তো উই হোপ কি আমি ইমান যে কণ্টেক্টৰ ষ্টাফ কাম কৰি আছে আমাৰো ডিমাণ্ডছ খিনি থাকে শুনিব যদি চৰকাৰে আপোনালোকৰ এই ডিমাণ্ডবোৰ গুৰুত্ব নিদিয়ে তেতিয়া পৰৱৰ্তী পদক্ষেপ আপোনালোকৰ কি থাকিব আমি তো যেতিয়া লৈকে সলিউশন নাপাও আমি আমাৰ স্ট্রাইক টু কন্টিনিউ কৰি থাকিম অ